กินข้าว แต่ว่าบางเทื่อก็แบบ จะบ่กินข้าวตรงเวลาแหน่ อันนี้ก็มีส่วน แล้วก็สิบอกเอฟซีว่าก็สิบ่ได้ไป บ่ค่อยได้ไปกับทีมงานปานใด เพราะว่าช่วงนี้เพิ่นแบบว่าเมื่อยอะนะ เมื่อยพี่น้อง แบบ ก็แบบพักผ่อนบ่อันนี้แหน่นะ อาจจะพักผ่อนบ่เพียงพอบ่ บัดนี้สิอิหยังเขาเอิ้น เฮ็ดพฤติกรรมใหม่ สวัสดีเด้อทุกคน มื้อนี้มาเปิดคลิปก็บ่มีหยังสิเว้าเนาะ มีแต่อยาก อันนี้ อยากถามเอฟซีว่า เห็นคลิปจันกับหล้าอยู่บ่ ช่วงนี้คือว่ามิดๆ เงียบๆ เนาะ ลงคลิปไปบ่มีไผเบิ่งเลยเด้อทุกคน แล้วก็บ่าวจันเองก็บ่สบายแหน่ มื้อนี้ไปกับบ่าวเจ็บแล้วก็บ่าวเมฆ แต่ว่ารู้สึกว่าวินหัว แล้วก็ปวดท้อง แล้วก็ดื่มน้ำแล้วสิปัสสาวะเร็วเกินไปหั้นนะ เบิ่งพี่น้อง จ่อยแฮง จ่อยแฮง สิเหลือแต่กระดูก เทียบกับแขน แขนข้อยใหญ่กว่าแขนเจ้าอยู่แล้ว เบิ่งหน้า โอ้ย ก็โหกแฮงพี่น้องเอ้ย แล้วก็สิบอกเอฟซีว่าก็สิบ่ได้ไป บ่ค่อยได้ไปกับทีมงานปานใด เพราะว่าช่วงนี้เพิ่นแบบว่าเมื่อยอะนะ เมื่อยพี่น้อง แบบ ก็แบบพักผ่อนบ่อันนี้แหน่นะ อาจจะพักผ่อนบ่เพียงพอบ่ บัดนี้สิอิหยังเขาเอิ้น เฮ็ดพฤติกรรมใหม่ เพราะว่านอนดึกเนาะ แม่น นอนดึกบ่ได้ เป็นคนนอนดึกบ่ได้ มักเจ็บหัว ข้างนี้ ข้างนี้ เบิดสองเลย ก็เลยมาแจ้งให้เอฟซีฮู้เนาะ เอฟซี เมื่อย หากะมาแล้ว หากะมา แล้วบ่ฮู้ว่ารู้สึกว่าอยากกินข้าวได้ บ่กินหมดมื้อก็ได้ แต่ว่ามันสิปวดท้อง คันเฮาบ่กินข้าว แต่ว่าบางเทื่อก็แบบ จะบ่กินข้าวตรงเวลาแหน่ อันนี้ก็มีส่วน ครับ อ้าว ครับผม ก็มีส่วนคือกัน แม่น มันก็สิเฮ็ดแบบว่าเฮาเมื่อยนะ หลักๆ ก็คือบ่าวจันนอนบ่ได้ นอนบ่ค่อยอยากหลับบ่ แม่น นอนบ่แจบ นอนบ่หลับ ลักษณะว่าคือแบบลักษณะโรคเก่าสิกลับมา เพราะว่าบ่าวจันเคยเป็นโรคซึมเศร้าแต่ก่อน นอนเดือนหนึ่ง เดือนหนึ่งนอนบ่หลับ เฮ้ย ดูสิ จ่อยมากเลย แต่เคยกำตัวเองบ่เคยแบบว่าล้มปานนี้นะ จ่อยแล้ว จ่อยแฮง ในกล้องคือว่าเบิ่งยังมีสินมีหนังเนาะ บัดตัวจริงอะก็ เบิ่งหน้าก็โกกๆ แต่ก่อนหน้าเราบ่ได้เป็นแนวนี้ สิมาแจ้งเอฟซีเนาะ จะได้ก็ฝากคือเก่าเด้อพี่น้อง เป็นกำลังใจให้บ่าวจันเนาะ กราบทักทายสวัสดีอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ เป็นกำลังใจให้แหน่ ช่วงนี้วิวก็บ่ได้ เหรียญก็บ่ขึ้น ก็เลยรู้สึกว่าเมื่อย สิพักผ่อนก่อน สิอัปเดตให้ทุกคนฮู้เรื่อยๆ เนาะ สิถ่ายน้องหล้าให้ทุกคนเบิ่ง สิไปดำนา อ้าว อ้าว ยังจักมื้อไปดำนา ประมาณอีกสองมื้อ ประมาณอีกสองมื้อทุกคน สองมื้อ สิได้ไปดำนา เพราะว่าเพิ่นสิไปเบิ่งน้ำก่อนว่ามันมีน้ำบ่นะ ตอนนี้รู้สึกอยากกินข้าว มันกำลังอันนี้อยู่ เฮ็ดหยังกิน ต้มหมี่ ต้มหมี่บ่ แม่น ต้มหมี่ คันข้อยตุ้ยเฮ็ดจั่งใด๋ บ่ ฮะ อีหลีเด้ บางเทื่อมันก็รู้สึกว่าเมื่อย เหลืองบ่ เหลือง เหลือง คันแก้เสื้อนี่บ่เห็นหยังเลย เห็นแต่กระดูก เห็นแฮง เห็นเป็น เอิ้นกระดูกอีสังวะ กระดูกนี่ เออ รู้สึกว่าจ่อย อ้าว เครื่องก็ใส่แบบหลวมขนาดเดียว แม่นปะ เครื่องหลวมปะ พัดข้อย เอาแต่ตัวข้อยไปให้เขา อันนี้ก็เครื่องตัวข้อยใส่ตอนนี้ แม่น คันข้อยตุ้ยเฮ็ดจั่งใด๋ เอ้า บ่ให้จะตุ้ย บ่ไปหาหมอ มันปราศจากบ่ได้เนาะพี่น้องเนาะ ไปหาหมอ ก็บ่ไปหาหมอ คันไปหาหมอนี่ บ่าวจันสิ มันสิเจอหลายอย่าง แค่มีเรื่องเดียวเข้ามาใน ในสมองมันก็ยังยุ่งพอแฮง บ่จันบ่อยากให้ตัวเองไปรับรู้อิหยัง เพราะว่าบ่จันเจ็บทุกอย่างเลย เส้นก็เจ็บ อ้าว สมมุติว่ากระเพาะก็เจ็บ สมมุติว่า อ้าว บัดนี้ประสาทก็เป็น บัดนี้ จั่งใดก็ว่าตับ จั่งใดก็ว่าหมากไขลัง จั่งใดก็ว่ากระดูกทับเส้น ก็เลยว่า บ่เป็นหยังดอก บ่อยากไปกวด บ่อยากให้เขาเว้าว่าต้องมีพยาธิอันนั้นพยาธิอันนี้ ปล่อยไปตามกรรมพี่น้อง บางอย่างก็ มัน อย่างเก่งก็นั่งสมาธิเท่านั้นแหละ นั่งสมาธิพอ คันตุ้ยมื้อใดก็แม่นมื้อนั้นแหละ ว่าเอาแน่อันนั้น ตุ้ยมื้อใดก็แม่นมื้อนั้นแหละ มีแต่เอาผัวใหม่ ว่า บ่จันสิอยู่กับปัจจุบัน ช่วง สิ่งใดที่มันเฮ็ดให้เฮาแบบเจ็บปวดเมื่อยก็บ่เฮ็ด เพราะว่าปกตินี่นะ ช่วงคันไล่ 2 3 4 ปีก่อน เฮาคิดว่าเฮาเป็นผู้แข็งแรงว่าซั่นเด้ เล่นกีฬากีฬาได้ มาเดี๋ยวนี้แม้แต่แล่น 2 นาทีนี่ก็ยังบ่ได้ แล่น แต่ก่อนเล่นกีฬาได้หมด มาเดี๋ยวนี้บ่มีแฮง บ่มีแฮงเลย ร่างกายบ่จันเริ่มทรุดโทรมลงมาเรื่อยๆ ย้อนว่าไปเฮ็ดเวียก เพราะว่าแต่ก่อน แต่ก็บ่สบายอยู่แล้วหั้นแหละ บ่มียามใดที่จะ น้อง ปกติ ก็บอกอยู่ตอนนั้นค่ะ บ่มียามใดที่บ่จันปกติ ตั้งแต่น้อยฮอดใหญ่ ป่วยขึ้นมาจนอายุปานนี้ บ่มีมื้อใดที่แบบว่าปกติเลย ตอนยังน้อยที่เฮาบ่ได้คิดก็ย้อนว่ายังเป็นวัยเด็กแหละ ที่จริงแล้วเฮาเจ็บเฮาปวดตั้งแต่น้อย เจ็บปวดตั้งแต่น้อยฮอดใหญ่ จนมาเจอผู้นี้ แฮ่งเป็นหนักกว่าเก่า ตอนยังน้อยนี่ โรคที่เป็นนี่แม่นกระเพาะ แล้วก็ หอบหืด เนาะ แม่น ปอด เป็นกระเพาะ เป็นปอด แล้วก็เป็นอะมิดาล สามอย่าง ทั้งที่เฮาจื่อได้ เฮาเป็นหนักนี่ อะมิดาลขึ้นยามใดนี่ โอ้ย คือจื่อเทื่อหนึ่งตอน ฮ้อนเป็นไฟ แล้วก็ไปโรงหมอ อะมิดาลขึ้นก็ โอ้ย บ่กล้าไปโรงเรียน ปอดขึ้นก็แฮ่งหนักเนาะ ครอบครอบ ไปโรงเรียนบ่กล้าไปติ อายเขา อายผู้สาวเนาะสมัยนั้น โอ้ มันบ่ได้แล้ว เฮาสิไปโรงเรียนเนาะ ไปโรงเรียนบ่ได้ อายผู้สาวเนาะสมัยนั้น โอ้ ผู้สาวก็บ่มีดอก บ่มีผู้แซ่บ บ่มีผู้สาว จ่อยแฮงแม่นบ่ ใส่หมี่ไปเอามากิน บ่ทันต้มซ้ำ นี่แหละทุกคนเอ้ย บ่าวจันรู้สึกว่าสุขภาพบ่โอเค ก็เลยว่าสิมาบอก FC เนาะ เป็นจั่งใดก็อย่าลืมฝากติดตามพี่น้องเอ้ย เป็นกำลังใจให้บ่าวจันเด้อ แล้วก็สาวหล้า ก็สิได้อัปเดต ก็สิได้ถ่ายวิถีชีวิตอยู่ตามบ้านก่อนพี่น้องเอ้ยเนาะ จั่งใดก็อย่าลืมซัพพอร์ตเป็นกำลังใจให้บ่าวจัน แล้วก็สาวหล้าเด้อพี่น้อง ขอฝากเนื้อฝากตัวไว้ในอ้อมอกอ้อมกอดของผู้ใหญ่ แล้วก็ FC เบิดสุผู้สุคน พี่ป้าน้าอาว พี่น้องป้องปายเนาะ ที่เบิ่งคลิป ก็ฝากแชร์ ฝากดันให้บ่าวจันเด้อพี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลายพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดีเด้อ